ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ ހަބަރު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަދި މިއަދު ފާހަގަކުރަމުންދާ އަޟްޙާ ޢީދުގެ ތަހުނިޔާ ހުރިހާ ފަރާތަކަށް އަރިސްކުރަން. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝަތު ނުޒްހާ. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް. ކޮވިޑް ޖެހިގެން ބާ އަތޮޅު ކޮވިޑް ފެސިލިޓީ މީހަކު މަރުވި ޚަބަރު. މުސްލިމް ޢިލްމުވެރިންގެ ގަދަރު ވައްޓާލަމުންދާ ކަމަށް ޢީދު ހުތުބާގަ ބުނި ޚަބަރުގެ އިތުރުން، ޓެކްސް މާފްކުރުމުގެ ބާރު ރައީސަށް ދީ، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ތަސްދީޤު ކުރެއްވި ޚަބަރުގެ ތަފްސީލަށް މިގަޑީގެ ޚަބަރުގަ ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮތް އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮތް އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެ ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ބާ އަތޮޅު ކޮވިޑް ފެސިލިޓީގަ ކޮވިޑަށް ފަރުވާ ހޯދަމުން އައި މީހަކު މަރުވެއްޖެ. އެޗްޕީއޭއިން ބުނީ ރޭ ދަންވަރު 1:05ގަ ކޮވިޑަށް ފަރުވާ ހޯދަމުން އައި މީހަކު އެ ކޮވިޑް ފެސިލިޓީގަ މަރުވެފައިވާ ކަމަށް. މަރުވެފައިވަނީ އުމުރުން 91 އަހަރުގެ ދިވެހި އަންހެނެއް. މިއީ ކޮވިޑް ޖެހިގެން ރާއްޖެއިން މިއަދު މަރުވި ފުރަތަމަ މީހާ. މި ފަހަކުން ދުވާލެއްގެ މައްޗަށް ކޮވިޑް ޖެހިގެން މަރުވާ މީހުންގެ ނިސްބަތް ވަނީ މަދުވެފަ. މިހާތަނަށް 217 މީހަކު ކޮވިޑްގަ މަރުވެފައިވާއިރު، ހޮސްޕިޓަލްގަ އެޑްމިޓްކޮށްގެން މިހާރު ފަރުވާ ދެމުން ދެނީ 14 މީހަކަށް. އިސްލާމީ ގައުމުތަކުގެ އިންތަކުގެ ހުރުމަތް ދަނީ ކަނޑަމުން ކަމަށާ، މުސްލިމް ޢިލްމުވެރިންގެ ގަދަރު ވައްޓާލަމުންދާކަން މިއަދުގެ ޢީދު ހުތުބާގަ ބުނެފި. މިއަދުގެ ޢީދު ނަމާދަށްފަހު ދިން ހުތުބާ ހާއްސަކޮށްފައިވަނީ އަޟްޙާ ޢީދުގެ އިޙްތިފާލް މި މައުޟޫޢަށް. ޢީދު ޚުތުބާގަ ބުނެފަވަނީ، އިސްލާމީ އުއްމަތަށް މިއަދު ވަނީ އިބްރާހީމްގެފާނުގެ ދަރިކަލުންގެ ވާހަކައިން އިތުރު ފިލާވަޅުތައް ދަސްކުރަން ޖެހިފަ ކަމަށާ، މިއަދު ފެންނަމުންދަނީ އިސްލާމް ދީނަށް ފާޅުގަ އިހާނެތިކޮށް ހިތަމުން އަންނަ ތަން ކަމަށް. އެގޮތުން ކީރިތި ގުރުއާނަށް އިހާނެތިކޮށް ހިތާ، ނަބިއްޔާއަށް ފުރައްސާރަ ކުރުމާ މުސްލިމުންގެ މުގައްދަސް ތަންތަނަށް އަރާ، އެތަންތަން ފޭރިގަންނަ މަންޒަރު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ފެނިގެންދާ ކަމަށް ޚުތުބާގަ ފާހަގަކޮށްފަވޭ. އަދި އިސްލާމް ދީން އެ ދީނުގެ ވަތަނުގަ ބީރައްޓެހިކޮށްފަވާ ކަމަށާ، މުސްލިމުންގެ ހައްގުތަކަށް އަރައިގަންނަމުންދާ ކަމަށްވެސް ބުނެފަވޭ. މީގެ އިތުރުން ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް އޮވެގެން ނުވާނެ ކަމަށް ބައެއް މީހުން އަޑުއުފުލަމުން އަންނަ ކަމަށާ، އެމީހުން މުސްލިމުންގެ ހައްގުތަކަށް އަރައިގަންނަމުންދާކަން ފާހަގަކޮށް، ޚުތުބާގަ ބުނީ އެމީހުންގެ ވަގުތުންނާ މުދަލުންނާ އީޖާދުތަކުން އިސްލާމް ދީނަށްޓަކާ ގުރުބާންވާން ކެރޭ މީހުންނަށް މިއަދު ބޭނުންޖެހިފަވާ ކަމަށް. އަދި އިސްލާމް ދީނުގެ ބުރުސޫރައަށް ހުތުރު ކުރުވާ މީހުންނަށް ނޫނެކޭ ބުނަން ކެރޭވަރުގެ މުސްލިމް ދަރިންނަށް މިއަދު ވަނީ ބޭނުންވެފަ ކަމަށްވެސް ޚުތުބާގަ ބުނެފަވޭ. އީދަކީ މިނިވަންކަމުގެ އީދެއް ކަމަށާ، މި އީދު ވާންޖެހޭނީ ނަފްސުތައް ޝަހުވަތްތަކުން މިނިވަންކޮށްދޭ އީދަކަށްކަން ފާހަގަކޮށް، ޚުތުބާގަ ވަނީ ހަސަދަވެރިކަމުންނާ ރުޅިވެރިކަމުން ހިތްތައް ތޯހިރުކޮށް، ދެބައޮޑުވުމާ ނެތިމޮށުމާ އަޑަށް ފުރައްސާރަ ކުރުމުން ދޫތައް ރައްކާތެރިކުރުމަށް ނަސޭހަތްތެރިވެފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ޓެކްސް ނެގުމުން އިސްތިސްނާ ކުރުމުގެ ބާރު ލިބޭ ގޮތަށް ފާސްކޮށްފައިވާ އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް ތަސްދީޤު ކުރައްވައިފި. ބިލުގަ ވާގޮތުން ވަކި ވިޔަފާރި މަޝްރޫޢުތަކަކުން ނުވަތަ ދާއިރާތަކަކުން ލިބޭ އާމްދަނީ ޓެކްސް ނެގުމުން އިސްތިސްނާ ކުރުމުގެ އިޚްތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެންދާނެ. އެގޮތަށް އިސްތިސްނާ ދެވޭނެ މުއްދަތު ގާނޫނަކުން ކަނޑައެޅުމުގެ ބަދަލުގަ އެ ބާރު ސީދާ ރައީސަށް ލިބިގެންދޭނެ. ހަމައެހެންމެ އިސްތިސްނާ ކުރެވޭނެ މަޝްރޫޢުތައް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވަން ޖެހޭނީ ވަޒީރުންގެ ލަފާ ހޯދައިގެން. މީގެ ތެރޭގަ ރައީސާ ނާއިބު ރައީސަށް ދައުލަތުން ހަމަޖައްސާދޭނެ ގެކޮޅާ، ކާރުކޮޅާ، ގެކޮޅުގަ މަސައްކަތް ކުރައްވާނެ މުވައްޒަފުންގެ މުސާރަޔާ، ކާރުކޮޅުގެ ޑްރައިވަރުންގެ މުސާރަ ހިމަނާފަވޭ. ކޮމިޓީ މަރުހަލާގަ ބިލު ދިރާސާ ކުރުމަށްފަހު އުއްތަމަ ފަނޑިޔާރާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދައުލަތުން ހަމަޖައްސާދޭ ކާރުކޮޅާ، ގެކޮޅާ، ގެކޮޅުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންގެ މުސާރަޔާ، ޑްރައިވަރު މުސާރަ ވެސް ވަނީ ހިމަނާފަ. އެހެންކަމުން މި މުސާރަތަކުންނާ އިނާޔަތްތަކުން ޓެކްސެއް ދެން ނުނަގާނެ. އިސްތިސްނާ ހޯދުމަށް އެދި ހުށައެޅުމަށް ފުރިހަމަ ވާންޖެހޭ ޝަރުތުތައް ހިމެނޭ އުސޫލެއް ފިނޭންސް މިނިސްޓްރީން ތައްޔާރު ކުރަންޖެހޭ. އެފަދަ އިސްތިސްނާއެއް ދެވޭ ފަރާތްތައް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، މީރާއިން އޮޑިޓް ކުރައްވާނެ ކަމަށް ބަޔާންކޮށްފަވޭ. ބޭރުގެ ކޮންޓްރެކްޓަރުން އަތުން މިހާރު ނަގަމުންދާ 10% ވިތްހޯލްޑިން ޓެކްސް ނުނަގަން ވެސް އާމްދަނީ ނަގާ ޓެކްސްގެ އިސްލާހުގަ ވަނީ ފާސްކޮށްފަ. ދެކޮޅުވެރިކަން ދޫކޮށް ހިތްހެޔޮކަން އިސްކުރުމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް ގޮވާލައްވައިފި. 1442 ވަނަ އަހަރުގެ އަޟްޙާ ޢީދު ދުވަހުގެ މުނާސަބަތުގަ ފޮނުއްވި ތަހުނިޔާގެ ޚިޠާބުގަ ރައީސް ވިދާޅުވީ، އަޟްޙާ ޢީދަކީ ޙައްޖުގެ އަޅުކަމާ ވިދިގެން އަންނަ އުފާވެރި މުނާސަބަތަކަށް ވާއިރު، ޙައްޖުގެ އަޅުކަމާ އަޟްޙާ ޢީދުގެ އުފާ ފާޅުކުރުމާ ދެމެދުގަ އޮތް ގުޅުމާ މެދު ވިސްނުން ހިންގާ، އެ ގުޅުން ދެމެހެއްޓުމަށް ހާއްސަ އިސްކަމެއް ދޭންޖެހޭ ކަމަށާ، ޢީދުގެ އުފާ ފާޅުކުރުމުގަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދޭންޖެހިފައިވަނީ ގައުމީ އެއްބައިވަންތަކަން އާލާކޮށް، މުޖްތަމަޢުގެ ހަމަޖެހުމާ ސުލްހަވެރިކަން ދެމެހެއްޓުމަށްކަމަށް. ރައީސް ވަނީ ޢީދު ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށާ، އިސްލާމީ އުއްމަތުގެ އެންމެހާ އަޚުންނާ އުޚްތުންނަށްވެސް އަޟްޙާ ޢީދުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ފޮނުއްވާ، މިއަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަމުގަ ބައިވެރިވާ އެންމެހާ މުސްލިމުންނަށް މަބްރޫރު ޙައްޖެއް މިންވަރު ކުރެއްވުން އެދި އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާފަ. އެމަނިކުފާނުގެ ޚިޠާބުގަ ވިދާޅުވި ގޮތުގަ، ކޮވިޑްގެ ހިތި ތަޖުރިބާތައް ދިވެހިންގެ ދިރިއުޅުމަށް ބޮޑެތި ބަދަލުތަކެއް ގެނުވާފައިވާ މި ދަނޑިވަޅުގަ، އެންމެ މުހިއްމު އިސްކަމެއް ދޭންޖެހިފައިވަނީ އާއިލީ ގުޅުންތައް ބަދަހި ކުރުމަށާ، ރަހުމަތްތެރިކަމާ އެކުވެރިކަމުގެ ގުޅުންތައް އާލާކޮށް ދެމެހެއްޓުމަށްކަމުގަ. އަދި އިސްލާމް ދީނުގަ ކަނޑައަޅާފައިވާ ދެ ޢީދަކީ ވެސް މުސްލިމުންގެ މެދުގައިވާ އެކުވެރިކަމާ، އެއްބަނޑު އެއްބަފާކަމުގެ ގުޅުން އިތުރަށް ބަދަހިކޮށް، ހިތްހެޔޮކަމާއެކު އެކަކު އަނެކަކާ ބައްދަލުކޮށް، ހާލު އަހުވާލު އޮޅުން ފިލުވާ އުޅުމަށް ހާއްސަ ދެ މުނާސަބަތުކަން ފާހަގަކުރައްވަމުން، އެމަނިކުފާނު ވިދާޅުވީ، ކޮންމެ މީހަކުވެސް މިއަދު އަވަސްވެގަންނަންވީ، ގާތްތިމާގެ މީހުންނަށާ، އެކުވެރި ރަހުމަތްތެރިންނަށާ، އެންމެހާ މުސްލިމުންނަށް ޢީދުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ފޮނުވުމަށްކަމުގަ. އެންމެ ކުދި، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ގިންތި ކުރެވޭނެ ގޮތް ކަނޑައަޅާ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ގާނޫނަށް ގެނައި އިސްލާހު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް މިއަދު ތަސްދީޤު ކުރައްވައިފި. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ގާނޫނަށް އެއްވަނަ އިސްލާހު ގެނައުމުގެ ބިލް ފާސްކޮށްފައިވަނީ މިދިޔަ ޖުލައި މަހުގެ ކުރީކޮޅުގަ. މި ބިލްގަ އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ގިންތިކޮށްފައިވާ މިންގަނޑުތަކަށް ވަނީ ބަދަލު ގެނެއްސަ. އެގޮތުން ތިން ގިންތިއަކަށް ބެހުމަށް ވަނީ ނިންމާފަ. އެއީ އެންމެ ކުދި ވިޔަފާރި، ކުދި ވިޔަފާރި އަދި މެދުފަންތީގެ ވިޔަފާރި. މި ގާނޫނުގެ މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކާ އެންމެ ކުދި، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ފަހި މާހައުލެއް ގާއިމް ކުރުމަށް، ގާނޫނުގެ ދަށުން އެކަށައަޅާ ސިޔާސަތުތަކާ އެ ވިޔަފާރިތަކާ ގުޅޭގޮތުން ސަރުކާރުން ހިންގާ ޕްރޮގްރާމްތަކާ ހަރަކާތްތައް ވިލަރެސްކޮށް ރާވާ ހިންގުމަށްޓަކާ، މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން ހިންގާ ސަރުކާރުގެ ސައްތައިން ސައްތަ ހިއްސާވާ ކުންފުންޏެއް ގާއިމްކުރަންވާނެ ކަމަށާ، އެ ކުންފުންޏަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރުން އުފައްދާފައިވާ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން ލިމިޓެޑް، ބީސީސީ ކަމުގައިވެސް މި އިސްލާހުގައިވޭ. މީގެ އިތުރުން މި އިސްލާހަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން 3 މަސް ދުވަހުގެ ތެރޭގަ އެންމެ ކުދި، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ތަރައްގީކުރުމުގެ ހިދުމަތް ދެމުންދާ މަރުކަޒުތައް ބީސީސީން އަލުން ޤާއިމް ކުރުމާއެކު، އެންމެ ކުދި، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ތަރައްގީކުރުމުގެ ހިދުމަތް ދިނުމަށް އިތުރަށް ބޭނުންވާނެ މަރުކަޒުތައް ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބީސީސީން ގާއިމްކުރަންވާނެ ކަމުގައިވެސް އިސްލާހުގައިވޭ. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ގާނޫނުގެ އަށްވަނަ ބާބު ކަމުގައިވާ ވަޒީފާ އަދާކުރާ ފަރާތްތަކާ ގުޅޭ ބާބު ވަނީ އުނިކުރައްވާފަ. މީގެ އިތުރުންވެސް ގާނޫނުގެ އެކި މާއްދާތަކަށް އިތުރު ތަފްސީލްތަކާ އިސްލާހުތައް މި އިސްލާހުގަ ގެނެސްފައިވޭ. އިތުރު ހަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިސްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ޚަބަރު ބައްލަވަމުން ގެންދާ ފަރާތަކަށް އަނެއްކާވެސް މަރުޙަބާ. މިނިސްޓްރީ އޮފް ކޮމިއުނިކޭޝަން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީގެ މަގާމުގަ ހުންނެވި މުޙައްމަދު މަލީހް ޖަމާލާ، ތުލުސްދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ވަހީދު އިބްރާހީމް ލޯޔަރު ވައްޑެ ޕީޕީއެމްއަށް ސޮއިކުރައްވައިފި. މި ދެ ބޭފުޅުންގެ އިތުރުން ހެންވޭރު ދެކުނު ދާއިރާގެ ކުރީގެ މެމްބަރު މުޙައްމަދު ޢަބްދުލް ކަރީމް ރުކުމާވެސް އިދިކޮޅު ޕީޕީއެމްއަށް ސޮއިކުރައްވާފަ. މި ބޭފުޅުން ޕީޕީއެމްއާ ގުޅިވަޑައިގެންފައިވަނީ ޕީޕީއެމްއިން މިކަމަށް ޚާއްޞަކޮށް ރޭ ބޭއްވި ރަސްމިއްޔާތެއްގަ. މި ރަސްމިއްޔާތުގަ ތިން ބޭފުޅުން ވެސް ވަނީ މެމްބަރޝިޕް ފޯމް އިދިކޮޅު ކޯލިޝަންގެ ވަގުތީ ލީޑަރ އަބްދުއްރަހީމް އަބްދުﷲއާ ހަވާލު ކުރައްވާފަ. ރޭގެ ރަސްމިއްޔާތުގަ މާލެ ސިޓީ މޭޔަރު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ މި ބޭފުޅުންނަށް އެ ޕާޓީއަށް މަރުޙަބާ ވިދާޅުވެފަ. މުޢިއްޒު ވިދާޅުވީ، އެ ތިން ބޭފުޅުންގެ ތެރެއިން ވެސް މުޙައްމަދު އަބްދުލް ކަރީމް ރުކުމާއަކީ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އެ ބޭފުޅާޔަށް ކެމްޕޭން ކުރައްވާ އިންތިހާބު ކާމިޔާބު ކުރައްވަން އެހީވި ބޭފުޅާގެ ގޮތުގަ ފާހަގަކޮށްފަ. އެގޮތުން ޕީޕީއެމްގެ ބޭރުން އެމްޑީޕީ މެމްބަރުންގެ ވޯޓު ހޯދަން ރުކުމާ މަސައްކަތް ކުރެއްވި ކަމަށް މުޢިއްޒު ވިދާޅުވި. ޕީޕީއެމްއާ ގުޅިވަޑައިގެންނެވި ތިން ބޭފުޅުންގެ ތެރެއިން ލޯޔަރު ވައްޑެއާ މަލީހުއަކީ މީގެ ކުރިން ވެސް ޕީޕީއެމްގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން. ލޯޔަރު ވައްޑެ ޕާޓީން ވަކިކޮށްފާވަނީ 2017 ވަނަ އަހަރުގެ ތެރޭގަ. ލޯޔަރު ވައްޑެ ވެސް މަލީހު ވެސް ޕީޕީއެމްއާ ގުޅިވަޑައިގަތުމުގެ ކުރިން ހުންނެވީ ޖުމްހޫރީ ޕާޓީގަ. ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ މައްޗަށް ކުރެވޭ ޖިންސީ ގޯނާގެ މައްސަލާގަ ކުރިންވެސް އިތުބާރު ކުޑަ ޝަރުއީ ނިޒާމަކުން އަމަލު ކުރަމުން އަންނަ ގޮތުން، މީހުންގެ ހިތުތެރޭ ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމަށް އުފެދިފާވާ ޝައްކުތައް އަންނަނީ އިތުރުވަމުން. މިހާ ހިސާބުން މި ބަލާލަނީ މިކަމަށް ހާއްސަކޮށް ނިއުސްރޫމުން ތައްޔާރުކޮށްފާވާ ރިޕޯޓަކަށް. މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވައުދަކީ ޝަރުއީ ނިޒާމަށް ގެއްލިފާ އޮތް އިތުބާރު ހޯދައިދިނުން. ވެރިކަމާ ހަވާލުވުމަށްފަހު ރައީސް ޞާލިޙުގެ ސަރުކާރުން އަވަސްވެގަތީވެސް އަދުލު އިންސާފްގެ ނިޒާމު ހަމަޔަކަށް އެޅުވުމަށް. އެ މަސައްކަތް ހިނގާކަމުގެ އިހުސާސް ރައްޔިތުންނަށް ކުރެވެން ފެށުމާއެކު، އަދުލު އިންސާފްގެ ނިޒާމާމެދު އުއްމީދު އާވި ނަމަވެސް، ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރު އަލީ ވަހީދުގެ މައްސަލަ ވަމުން ދާން ފެށި ގޮތުން ސުވާލު އުފައްދަން ފެށި. ޓޫރިޒަމް މިނިސްޓްރީގެ މުވައްޒަފުންތަކަކަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލަތަކެއް ފެންމަތިވެ، މަގާމުން އިސްތިއުފާ ދެއްވުމަށް ރައީސް ޞާލިޙު އެދިވަޑައިގެންނެވުމުން އެކަމަށް އިންކާރު ކުރެއްވުމުން އެންމެ ފަހުން އަލީ ވަހީދު މިނިސްޓަރު ކަމުން ވަކި ކުރެއްވި. އެ އަމަލުގެ ސަބަބުން ރައީސް ޞާލިޙުގެ ގަޓު ހުންނެވި ކަމަށް ބެލެވިގެން ދިޔަ. ނަމަވެސް ސުވާލު އުފެދުނީ ކޯޓާ އެކުވި އެއްބަސްވުމާ ޚިލާފުވެ، ރާއްޖެ ނައިސް ބޭރުގާ ހުރެ އަދި އިނގިރޭސި ވިލާތުގާ ހުންނަ ދިވެހި އެމްބަސީއަށް ހާޒިރުވެ، ހެކިބަސް ދޭން އަލީ ވަހީދު ނިންމެވި ހިސާބުން. އަދި އެ ފުރުސަތު އަލީ ވަހީދަށް ދޭން ކޯޓުން ގާޒީ ހަސަން ސައީދު ނިންމެވުމާއެކު، ޝަރުއީ ނިޒާމާމެދު ދެކެމުން އައި ގޮތް ބަދަލުވާން ފެށި ކަހަލަ. ގާޒީ ހަސަން ސައީދުގެ ނިންމުމާ ވެރިކަން ހިންގުމުގެ ނިޒާމުގެ ފަރާތުން އަލީ ވަހީދަށް ފަހިކޮށްދިން ފުރުސަތުގެ ސަބަބުން މުޅި އަދުލުގެ ނިޒާމަށް ފާޑުކިޔާ އެ ނިޒާމާމެދު އުފެދެމުން އައި ރަނގަޅު ތަސައްވަރު ގޯސްވެ، ވެރިކަމުގެ ފަރާތުން ކޯޓްތަކަށް އަތްބާނަން އުޅޭކަމުގެ ތުހުމަތުވެސް ކުރަން ފެށި. ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާތާ 15 އަހަރު ވެފާވާ ބޭފުޅަކު ސީއެންއެމްއަށް ވިދާޅުވީ، ރައީސް ޞާލިޙުގެ ވެރިކަމާއެކު އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ ނިޒާމު އިސްލާހުވަމުންދާ ކަމަށް ގިނަ ބަޔަކު ގަބޫލު ކުރި ކަމަށާ، އަދި ސުޕްރީމް ކޯޓަށް ގެނައި ބަދަލު ވަރަށް ބޮޑަށް ބަލައިގެން ކަމަށް. އަދި އެ ބަދަލާއެކު ކޯޓްތައް ހަމަ މަގަށް އަޅުވާނެ ކަމަށް ފެނުން ނަމަވެސް، އަލީ ވަހީދުގެ މައްސަލައާ ހިސާބުން މުޅި ތަސައްވަރު ގޯސްވާން ފެށި ކަމަށް. އޭނާ ވިދާޅުވީ، އަލީ ވަހީދުގެ މައްސަލަ ފެންމަތިވެގެން، ރައީސް ޞާލިޙު އަމަލު ކުރެއްވި ގޮތުން އަދުލު އިންސާފް ގާއިމްކޮށް، ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކޮށްދިނުމަށް ރައީސް ފަހަތަށް ޖެހިވަޑައި ނުގަންނަވާނެ ކަމުގެ އިހުސާސްތައް ކުރެވުނު ކަމަށް. އެ އިހުސާސް ކުރެވުނީ އަލީ ވަހީދާމެދު ކުރެވުނު ތުހުމަތުތަކާ ގުޅިގެން ރައީސް އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ސަބަބުން. ނަމަވެސް އެ ސަބަބުތައް ދެމިއޮތީ އަލީ ވަހީދު ރާއްޖެއިން ފުރާވަޑައިގެންނެވި ވަގުތާ ހަމަޔަށް ކަމަށް އޭނާ ވިދާޅުވި. އޭނާ ވިދާޅުވި ގޮތުގަ އަލީ ވަހީދުގެ މައްސަލަ ވެގެން ދިޔައީ ކޯޓްތަކަށްވެސް އަދި ސަރުކާރަށްވެސް އިނގިލި ދިއްކުރުމަށް ލިބުނު ފުރުސަތަކަށް. އެ ފުރުސަތު ދިނީ ގާޒީ ހަސަން ސައީދާ ސަރުކާރުން ކަމަށް އޭނާ ގަބޫލު ކުރައްވާ. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ވަކީލު ފާހަގަކުރެއްވީ، ކޯޓާ އެކު ވި އެއްބަސްވުމާ ޚިލާފްވި މީހެއްގެ ޝަރީއަތް ބޭރު ގައުމެއްގަ ކުރިއަށް ގެންދަން ނިންމި ނިންމުން. ދެވަނަ ސަބަބެއް ކަމުގަ އޭނާ ފާހަގަކުރައްވަނީ، ކޯޓާ އެކު ވި އެއްބަސްވުމާ ޚިލާފްވި މީހަކު ދިވެހި ހައިކޮމިޝަނަށް ހާޒިރުވެ، ޝަރީއަތުގަ ބައިވެރިވުމަށް ވެރިކަން ހިންގާ ފަރާތުން ފުރުސަތު ދިނުން. އެ ދެ ސަބަބާ ހެދި އަދުލު އިންސާފްގެ ނިޒާމް ރަނގަޅު ކުރެއްވުމަށް ރައީސް ޞާލިޙު ފެއްޓެވި މަސައްކަތްޕުޅާމެދު ސުވާލު އުފެދިގެން ދިޔަ ކަމަށް އޭނާ ދެކެވަޑައިގަންނަވާ. އަލީ ވަހީދު މައްސަލާގަ އެޅި ފިޔަވަޅުތަކުގެ ސަބަބުން ގިނަ ބައެއްގެ ފާޑުކިޔުން ސަރުކާރަށާ ޖުޑިޝަރީއަށް އަމާޒުވި. އެ ފާޑުކިޔުންތައް އަމާޒުވި އަނެއް ސަބަބަކަށްވީ، ކޯޓާ އެކު ވި އެއްބަސްވުން ޚިލާފްވި މީހަކު ރާއްޖޭގެ ގާނޫނު ނުހިނގާ ތަނެއްގަ ބަހައްޓައިގެން ޝަރީއަތް ހިންގުމަކީ ގާނޫނު ދަންނަ ކަމެއް ނޫން ކަމަށް ވިދާޅުވެ، ކޯޓުގެ ނިންމެވުމާމެދު ހިތްހަމަޖެހިވަޑައިނުގެން ދައުލަތުގެ އެންމެ އިސް ވަކީލު ޕްރޮސެކިއުޓާ ޖެނެރަލް ހުސެން ޝަމީމް ވާހަކަ ދައްކަވަން ފެއްޓެވުމުން. ޕީޖީގެ އެ ވާހަކަތަކާއެކު ގާނޫނީ ވަކީލުން ވަނީ ފާޅުގަ ކޯޓުގެ ނިންމެވުމާމެދު ސުވާލު އުފައްދާ، ކޯޓުގެ ނިންމެވުމަކީ ގާނޫނު ދަންނަ ކަމެއް ނޫން ކަމަށް ވިދާޅުވެ ވާހަކަ ދައްކަވާފަ. އަދި ކޯޓުގެ ނިންމެވުމުގެ ސަބަބުން ނުބައި ތަސައްވަރެއް ކުރެވި، މުޅި ނިޒާމަށް އެކަމުގެ ނޭދެވޭ އަސަރު ކުރާން ފަށާފާނެ ކަމަށް ވިދާޅުވި. އަލީ ވަހީދުގެ މައްސަލާގެ ސަބަބުން ސަރުކާރުގަ ޖެހުނު ލައްގަނޑު އަދިވެސް ނުފިލާ ކަހަލަ. ދިވެހި ހައިކޮމިޝަނަށް ހާޒިރުވެ، ޝަރީއަތް ކުރިއަށް ގެންދަން ފުރުސަތު ދޭން ނިންމުމަކީ، ރައީސް ސޯލިހް އަލީ ވަހީދުގެ މައްސަލާގަ އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ބޭނުން ނެތްކަހަލަ ކަމަކަށް ވެގެން ދިޔަ ކަހަލަ. ޕީޕީއެމްއިން ކުޑަ ވަގުތުކޮޅަކަށް އެކަހެރިވީ އެމްޑީޕީން ފޮނުވި ފަންޑިތަކެއްގެ ސަބަބުން ކަމަށް މި ސަރުކާރުގެ ކުރީގެ ޓެކްނޮލޮޖީ މިނިސްޓަރ މުހައްމަދު މަލީހް ޖަމާލް ވިދާޅުވެއްޖެ. މަލީހް ވިދާޅުވީ، ޕީޕީއެމްއަށް އޭރު އައި ފަންޑިތައް މިހާރު އެނބުރި އެމްޑީޕީއަށް ގޮސް، އެމްޑީޕީ ހަލާކުކުރަމުންދާތީ އެކަމާ އުފާވާ ކަމަށް. އަދި އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން ރީކޯ މޫސަ ވެސް އެ ދައްކަވަނީ އެ ފަންޑިތަކުގެ ވާހަކަ ކަމަށާ، އެ ފަންޑިތައް މިހާރު ޕީޕީއެމްއަށް ބޭނުން ނުވާ ކަމަށް މަލީހް ވިދާޅުވި. ޕީޕީއެމްގެ ސަފުތައް ކުރިއަށް އޮތް ތަނުގަވެސް އިތުރަށް ވަރުގަދަވެގެންދާނެކަން ފާހަގަކުރައްވާ، މަލީހް ވިދާޅުވީ، އެންމެ ފަހުން ބޭއްވި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އެ މަންޒަރު ވަރަށް ރަނގަޅަށް ފެނިގެންދިޔަ ކަމަށް. އަދި އެމްޑީޕީއަށް ރާއްޖެފަދަ މުސްލިމް ގައުމެއްގެ ވެރިކަން ކުރަން ނޭނގޭކަން ހާމަވެގެން ގޮސްފާވާ ކަމަށްވެސް އޭނާ ވިދާޅުވި. މަލީހު ވަނީ ރައީސް ސޯލިހަށް ވަރަށް ބޮޑަށް ފާޑުވިދާޅުވެ ވާހަކަ ދައްކަވާފަ. އެގޮތުން މަލީހް ވިދާޅުވީ، އެމްޑީޕީއަކަށް ނުވިކަމަށާ، ރައީސް ސޯލިހް އޯކޭ ނޫންކަން އެމަނިކުފާނު ގައުމުގެ ކަންކަމަށް އަޅާނުލައްވާތީ ހާމަވެގެން ދާކަމަށް. އެގޮތުން ރައީސް ޔާމީންގެ ވެރިކަމުގެ ފުރަތަމަ މަސް ދުވަސް ތެރޭގަ ވީ ކަންކަން މި ސަރުކާރުގެ ފުރަތަމަ ތިން އަހަރު ތެރޭގަ ވެފަ ނުވާ ކަމަށް މަލީހް ވިދާޅުވި. ކުރީގެ ރައީސް އަބްދުއްލާ ޔާމީންގެ ވެރިކަމުގެ ކުރީކޮޅުވެސް މަލީހް ޕީޕީއެމްގެ މެމްބަރަކަށް ހުންނެވި. އޭނާ ވަނީ ޔާމީން ސަރުކާރުގެ ޔޫތު މިނިސްޓަރުކަން ވެސް އަދާކުރައްވާފަ. އަޟްހާ އީދު ފާހަގަކުރި ނަމަވެސް، ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ، އެޗްޕީއޭއިން އަންގާފާވާ އުސޫލުތަކާ ގަވާއިދުތަކަށް ސަމާލުވުމަށް އެތެރެހަށީގެ ހާއްސަ ޑޮކްޓަރ، ޑޮކްޓަރ މުހައްމަދު އަލީ އިލްތިމާސް ކުރައްވައިފި. ޑޮކްޓަރ މުހައްމަދު އަލީ މިހެން ވިދާޅުވީ، ކޮވިޑްގެ ތިންވަނަ ރާޅާއެކު ގިނަ އަދަދެއްގެ މީހުން ޕޮޒިޓިވްވެ، ރާއްޖޭގެ ހާލަތު ގޯސްވެފައިވީ ނަމަވެސް، އެންމެންގެ އެއްބާރުލުމާ މަސައްކަތުން ޕޮޒިޓިވްވި މީހުންގެ އަދަދު މަދުކުރެވުމާ ގުޅިގެން، ސަރުކާރުން އަޅާފާވާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް ކުރިއަށް އޮތް އީދު ބަންދަށް ލުއި ދިނުމާ ގުޅިގެން. ޑޮކްޓަރ މުހައްމަދު އަލީ މިއަދު ކުރެއްވި ޓުވީޓެއްގަ ވަނީ އީދަށް ލުއި ދިން ނަމަވެސް، ކޮވިޑާ ގުޅިގެން އަޅާފާވާ ހާއްސަ ފިޔަވަޅުތަކަށް އަމަލު ކުރުމަށް ގޮވާލައްވާފަ. މި ހާލަތުގަ ކިތަންމެ ބޭނުން ވިޔަސް، އެހީތެރިކަން ބޭނުންވާ އެންމެނަށް ސިއްހީ އެހީތެރިކަން ދިނުމަކީ އުނދަގޫ ކަމެއްކަން ފާހަގަކުރައްވާ، ޑޮކްޓަރު ވިދާޅުވީ، ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރެއްވި ނަމަވެސް، ބޭނުންޖެހޭ އެންމެންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށް ނުދެވޭ ކަމަށް. އަދި ކޮވިޑް 19ގެ ސިއްހީ ނުރައްކަލުގެ ހާލަތުގަ މަސައްކަތްކުރާ ސިއްހީ ހިދުމަތްތެރިން ވެސް ވަކި ހިސާބަކުން ވަރުބަލިކަމާ ހާސްކަން އިހުސާސް ކުރާނެ ކަމަށް ވެސް ޑޮކްޓަރ މުހައްމަދު އަލީ ވަނީ ވިދާޅުވެފަ. މިހާހިސާބުން މި ބަލާލަނީ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް. I see trees of green, red roses too. I see them bloom for me and you. I see friends shaking hands, saying, "How do you do?" They say, "I love you." What a wonderful world. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތަކަށް އަނެއްކާވެސް މަރުޙަބާ. މިއަހަރުގެ މިހާތަނަށް ރާއްޖެއަށް ޓޫރިސްޓުންގެ އަދަދު މިދިޔަ އަހަރު އައި ޖުމްލަ އަދަދަށްވުރެ އިތުރުވެއްޖެ. ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ އިއްޔެގެ ނިޔަލަށް 564,228 ޓޫރިސްޓުން ވަނީ ރާއްޖެއަށް ޒިޔާރަތްކޮށްފަ. މިދިޔަ އަހަރު ނިމުނުއިރު ރާއްޖެއަށް އައީ 555,494 ޓޫރިސްޓުން. މިދިޔަ އަހަރު ރާއްޖެއަށް އައި ޓޫރިސްޓުންގެ އަދަދު ދަށްވީ ކޮވިޑް-19އާ ގުޅިގެން 4 މަސް ވަންދެން ރާއްޖޭގެ ބޯޑަރު ބަންދުކޮށްފަ އޮތުމުގެ ސަބަބުން. ރާއްޖޭގެ ބޯޑަރުން އަލުން ހުޅުވި ނަމަވެސް، މިދިޔަ އަހަރު ތެރޭ ދުނިޔޭގެ ގިނަ ގައުމުތަކުގެ ބޯޑަރު އޮތީ ބަންދުކޮށްފަ. އެހެންވެ، ޓޫރިސްޓުންގެ އަދަދުވެސް އިތުރެއް ނުވޭ. މިއަހަރު ރާއްޖެއަށް އެންމެ ގިނަ ޓޫރިސްޓުން އައީ ރަޝިޔާއިން. އެ ގައުމުން ލައްކައަކަށްވުރެ ގިނަ ޓޫރިސްޓުން އައިސްފައިވާއިރު، ދެވަނައިގަ އުޅެނީ އިންޑިއާއިން އައި ޓޫރިސްޓުން. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ ފާއިތުވި 2 މަސްދުވަހު ދެކުނު އޭޝިޔާގެ ޓޫރިސްޓުން އައުން މަނާ ކުރުމުން، ރާއްޖެ އަންނަ ޓޫރިސްޓުންގެ އަދަދު ވަނީ ވަރަށް ބޮޑަށް ދަށްވެފަ. ނަމަވެސް، މިދިޔަ ބުރާސްފަތި ދުވަހުން ފެށިގެން އެ ސަރަހައްދުގެ ގައުމުތަކަށް ރާއްޖެ ހުޅުވާލުމާއެކު، އަނެއްކާވެސް ޓޫރިސްޓުންގެ އަދަދު އަންނަނީ އިތުރުވަމުން. މަސްޖިދުލް އަޤްޞާއަށް އަޅުކަމަށް ގޮސް ތިބި ފަލަސްތީނުގެ މުސްލިމުންނަށް އިޒްރޭލުގެ ފުލުހުން ހަމަލާދީ މިސްކިތުން ބޭރުކޮށްފި. މި މަހުގެ 18 ވަނަ ދުވަހުން ފެށިގެން އިޒްރޭލުގެ ފެސްޓިވަލެއް ފާހަގަކުރުމުގެ ގޮތުން އަޤްޞާ މިސްކިތަށް ވަންނާނެކަން މި މަހުގެ ކުރީކޮޅު ޔަހޫދީ ޖަމާއަތްތަކުން އޮތީ އިއުލާނުކޮށްފަ. އިއްޔެގެ ހެނދުނުން ފެށިގެން އިރުއޮއްސުމާ ދެމެދު ޔަހޫދީންގެ 1679 މީހަކު އަޤްޞާ މިސްކިތުގެ ހަރިންމަ ތެރެއަށް ވަދެފަވޭ. ޔަހޫދީންގެ ދީނީ އަޅުކަމުގަ ބައިވެރިވެފަވޭ. ޔަހޫދީން އެ މިސްކިތަށް ވަންނަނީ އިޒްރޭލު ފުލުހުންނާ ސިފައިންގެ ހިމާޔަތާ ރައްކާތެރިކަން ލިބިގެން. ޔަހޫދީން ބައިބަޔަށް އަޤްޞާ މިސްކިތަށް މިސްރާބު ޖެހުމުން، އަޤްޞާ މިސްކިތުގަ ތިބި މުސްލިމުން އެތަނުން ބޭރުކުރުމަށް އިޒްރޭލު ފުލުހުން ވަނީ ކަރުނަ ގޭސް ޖަހާފަ. އިޒްރޭލު ފުލުހުން ބާރުގެ ބޭނުން ކުރި ނަމަވެސް، ފަލަސްތީނުގެ ޒުވާނުން ވަނީ އޮއްގަލުން އިޒްރޭލު ފުލުހުންނަށް ހަމަލާދީފަ. ފަލަސްތީނު ސަރުކާރުން ބުނާ ގޮތުގަ މުސްލިމުންގެ ހުރުމަތްތެރި މިސްކިތެއްގެ ހުރުމަތް ކަނޑާ، ހަމަނުޖެހުންތަކަށް މަގުފަހިކުރުވަނީ އިޒްރޭލު ސަރުކާރުން. މިހާ ހިސާބުން މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.